มันกินได้ติ มาจ้าพี่น้องจ๋า กินข้าวปุ้นซาว มื้อนี้มีไอเทมลับคือ เขาฮ้องอีหยัง ดอกอัญชัน แม่น้องวิวเก็บมาให้ น้องวิวถามแม่ว่ามันกินได้ติ เจ้าเก็บมาหยัง เพิ่นว่ากินได้พี่น้อง มันเป็นยา เพิ่นว่า เป็นพวกแบบ ไอเขาฮ้องหยังวะ ลดน้ำตาลในเลือดอีหยัง ไอซุมเป็นความดันเบาหวานเขามักกิน ลาวว่าจั่งซั้นเด้ ลาวบอกว่ากินได้ กินกับตำบักหุ่ง กินกับข้าวปุ้นกินได้ ลาวว่า มาค่ะ มื้อนี้น้องวิวสิมาชิม กินกับข้าวปุ้นซาวเด้อพี่น้อง มันสิเป็นรสชาติแนวใด ขออนุญาตซดน้ำด้วย มาค่ะ ลองไปพร้อมกัน เพิ่นจะบ่มีรสชาติพี่น้อง บ่หวานบ่ขม ซื่อๆอยู่ บ่มีรสชาติหยังเลยสำหรับน้องวิวนะ ถือว่าโอเคกินได้ เพราะว่ามันบ่มีรสชาติ ผู้ใดก็ต้องกินได้ อย่างบางคนบ่มักรสขม ก็จะกินผักที่มีรสขมบ่ได้เนาะ แต่อันนี้นะเพิ่นจะบ่มีรสอีหยังเลยพี่น้อง มาอีกคำหนึ่ง